네, 다음 3번 문제는 그냥 주는 문제죠. 그냥 빠르게 풀고 넘어가겠습니다. 100W짜리가 20개, 그리고 단위를 킬로와트로 맞춰주기 위해서 나누기 1000 해주겠습니다. 전등은 1일 동안 4시간, 4시간 사용하고 2.2kW짜리 2.2kW짜리 효율이, 송풍기 효율이 0.85입니다. 효율은 나눠줘야 되죠. 두 대가 설치되어 있고 18시간 사용한다고 되어 있습니다. 킬로와트 아워, 단위가 뒤에 아워가 있어서 바로 곱해주는 것입니다. 네, 약 100일 정도가 나옵니다. 다음 4번 문제, 열교환기 문제입니다. 여기 풀이 흔적이 있기는 한데 무시하고 새로 한번 풀어보겠습니다. 자, 우선 1번 압축기 입구부터 출발하겠습니다. 그 다음 토출되어서 2번 수액기를 지나서 이 부분이 열교환 부분이겠죠. 쭉 가서 3번 열교환 후에 4번, 그 다음 교축되어서 5번, 여기서 6번까지 증발합니다. 그 다음 이 6번에서 증발하지 못한 액냉매가 8번 점으로 가게 됩니다. 그래서 액냉매가 8번, 그리고 100% 가스는 쭉 가서 7번으로 가게 되겠습니다. 그리고 이 8번에서 열교환기를 통해서 증발하지 못한 액냉매가 100% 증발하여서 9번 점이 됩니다. 과열 증기가 되는 것입니다. 이게 이 열교환기 안에서 100% 증발되어서 과열될 수 있는 이유는 이 액냉매의 냉매량이 매우 작기 때문에 조금의 열만 있어도 과열 증기가 될 수 있는 것입니다. 그리고 이 부분을 좀 확대하면은 우선 개통도에서 보면 열교환기에서 증발한 냉매, 증발기에서 증발한 냉매가 합쳐져서 1번으로 가게 되겠습니다. 그 부분이 여기 이 7번 점과 9번 점이 합쳐져서 1번이 되어서
다시 압축되는 과정이 되겠습니다. 음, 9번 점의 엔탈피를 구하라고 되어 있습니다. 이 문제 보시면은 열 평형식이 가장 중요합니다. 이 액분리기 그리고 열교환기 이 두 기기에서의 열 평형식을 잘 세우셔야 됩니다. 우선 1번식은 이 액분리기에서 헷갈리니까 다른 부분은 좀 지우겠습니다. 이 전체 냉매량 G 중에서 증발하지 못한 GL 그리고 가스 G 스몰 g라고 하겠습니다. 그러면 이 액분리기에서 물질 평형 이 액분리기라는 것을 하나의 개로 두는 것입니다. 그래서 들어오는 게 G, 나가는 게 GG, GL 해가지고 들어오는 게 G 그리고 G 스몰 g만큼 나가고 또 GL만큼 나가서 이게 합이 0이다. 그래서 이런 식이 하나 나옵니다. 이게 1번식. 그 다음 2번식은 열평형 이 냉매량과 엔탈피 단순히 이 물질 평형 관계에서 이 각 엔탈피 값을 곱해주면은 열평형식이 됩니다. 그래서 들어오는 G는 H6이죠. 나가는 G 스몰 g는 H7입니다. 그리고 액냉매 쪽은 H8이 되겠습니다. 자, 마지막으로 열교환기 열평형식이 되겠습니다. 열교환기에서 보시면 우선 3 여기다가 조금 더 크게 다시 그려보겠습니다. 이 3, 4 라인의 냉매량은 전체 냉매량입니다. G 압축기 토출 측에서 그대로 나온 전체 냉매량 그리고 8, 9 라인은 증발하지 못한 액냉매 냉매량은 GL이 되겠습니다. 그래서 열평형식은
일로 가면서 열을 방출하는 것이죠. 여기는 열을 얻는 과정입니다. 8, 9. 자, 이렇게 해서 구하라고 하는 것이 9번 상태의 엔탈피. 액분리기에서 분리되는 냉매량이 0.0654 kg per watt, kg per hour. 자, 이게 이렇게 된다는 뜻이고, 이 H9이 들어가 있는 이 식에서 보시면 현재 미지수가 3번 알고 4번도 알고 그 다음에 8번 점도 알고, 그럼 이 전체 냉매량, 냉매 순환량을 모릅니다. 이 G를 이 두 가지 식을 사용하여서 구해주시면 될 것 같습니다. 자, 이 식에서 1번 식을 이렇게 바꿔준 후에 이 G 스몰 g를 2번 식에 대입하겠습니다. 분배해주면 그러면 이 G 한 끼리 묶어주고 GL 한 끼리 묶어주겠습니다. 넘어가면 그럼 이 G 값은 G는 GL에 이렇게 되고, 우선 복잡하지 않게 먼저 계산을 해 놓겠습니다. GL이 H8은 이게 뭐 큰 값에서 작은 값에서 큰 값을 빼서 마이너스긴 한데 분모 분자 둘 다 마이너스라서 결국 플러스로 됩니다.
상관없습니다. 이게 앞에 오고 이게 뒤로 오고 네, 순서는 상관없습니다. 네, 전체가 1kg인데 이 액 분리기에서 분리되는 냉매량은 0.06으로 매우 소량입니다. 아까 처음에 말씀드렸듯이 매우 소량이라서 약 조금의 열만 받아도 액 상태에서 과열 증기가 될 수 있는 것입니다. 자, 그리고 좀 아래로 치우고 G H9에 대해서 정리를 해주겠습니다. 네. 좀 계산을 간편하게 하기 위해서는 이 부분을 G 말고 GL분의 G로 했으면 조금 더 간편했을 것 같네요. 어쨌든 이 식을 계산해주면 대충 151.44 kJ/kg이 나옵니다. 이 선도를 처음 보시는 분들은 헷갈릴 수도 있겠는데 이 문제 보시면은 액 분리기에서 물질 평형식 냉매가 들어오고 나가는 식과 열 평형식 이 냉매량에다가 엔탈피 값을 각각 곱해준 열 평형식 그리고 열교환기에서 열 평형식 이 세 가지 식을 세운 후에 잘 정리하면은 값을 구할 수 있습니다. 네, 감사합니다.